매운 소곱창 전골 조금만 넣고 오늘은 매운 소곱창 전골끼리 먹겠습니다. 반갑습니다. 오늘도 맨상호 채널을 시청해주셔서 정말 감사합니다. 오늘은 곱창 전골, 예, 소곱창 전골 그랬습니다. 매운 오돌뼈 넣고 맵게 그랬습니다. 청양고추 넣고 맨상호 더 매운 석박지랑 예, 계란후라이 올린 밥이랑 해서 맛있게 먹도록 하겠습니다. 구독, 좋아요, 댓글은 큰 힘입니다. 잘 먹겠습니다. 오늘은 좀 맵게 먹기 위해서 예, 매운장을 조금 추가하겠습니다. 조금만 넣고 한번 섞어갖고 얘를 앞접시로 먹어야 되나? 밥을 조금씩 조금씩 넣어서 먹겠습니다. 시청자분께서 이 면상호 매운 오돌뼈 물에 살살 이게 국물 닭 국물 오돌뼈처럼 끓여갖고 전골처럼 먹으면 맛있다고 해서 전골 양을 좀 더하기 위해서 넣었는데 오, 매콤하네요. 소스 때문인가? 와, 딱, 딱, 먹자마자 바로 땀나는 맛. 밥에 계란후라이에 위보지를 먼저 먹어야겠네요. 곱창 전골 오랜만에 보면 맛있네요. 좀 들어가 있으라 안 돼. 귀찮네. 들어간 김에 다 들어가자. 많은 김에 다 말아버렸습니다. 야, 맵기는 핵불닭보다 맵습니다. 곱창 자숙이요. 와, 반팔 입을 걸 그랬네.
곱창이 좀 기네요. 떡라면 떡치기 이후로 곱치기네. 오늘 곱치기. 한 20일 동안 잠을 제대로 못 잤더만 속에서는 매운맛이 느껴지는데 입으로는 매운맛이 잘 안 느껴지는 것 같네요.
뭐가 의외로 배부른 음식인가? 와, 그러네. 오늘 시원하게 벌초도 하고 왔는데, 와, 땀이 많이 나네요. 오늘도 매상호 채널을 시청해주셔서 정말 감사합니다. 오늘 아주 매운 소곱창 전골, 흰쌀밥, 계란후에 올려왔고, 매상호 더 매운 석박지랑에서 정말 맛있게 잘 먹었습니다. 오늘 영상 재밌게 보셨다면 구독, 좋아요, 댓글은 큰 힘이 됩니다. 잘 먹었습니다.